ಬೇಟ ಧರ್ಮಯುದ್ಧ ಸಭಾ ಮಾತರು ಬೇದಿಕపై మద్దరు పెద్దలందరికీ ఉద్యమ నమస్కారాలకు అనే వేదిక ఇది కార్యక్రమము ఆయాలాసి సందీర్ మావర్ యువ నాయకులు కష్టపడితే సందీర్ కుంగిరే పాదాభివందనాలు పైకి ముఖ్యంగా నేడు ఉమ్మడి ఆదిలాబాద్ జిల్లా దత్తరిలోనే ఇదరే ఉమ్మడి ఆదిలాబాద్ జిల్లా తర్వాత నవ సేలా మేకున్ నా వర్తాదల్ తమకున్ నా నాటల్ పాతర్ దేవరి మహజాన్ సందీర్ కుంగిరే మరోసారి ఉద్యమ నమస్కారాలు వేస్తరే ముఖ్యంగా నేను చిలాల్ జెండా బారి వాడతాడు మరట ఆలోచన కేవలం అవసరమంత చిలాల్ జెండా బారి వాడతాడు మరట్ ఆదివాసులు నేడితో భూమితా పుడతాడు ఈ భూమితో మాకలిరు కాబట్టి జెండా వాడతాడు కాబట్టి అక్రమంగా వాసి మావ సంక్షేమ ఫలాకం విద్యాపరంగా రాజకీయ పరంగా ఉద్యోగ పరంగా అన్ని రిజర్వేషన్ ఒరే తగ్గతారు మొత్తము ఓసరమంటారు కాబట్టి నేను ఉద్యమంకి ఇవ్వాలి అవసరం అంతా నేను గల్లీ నుంచి ఢిల్లీ దాకా ఉద్యమానికి ఇవే ఉద్యమాలకి మునికి ఇవ్వాలి అవసరం అంతా మా ఊర్తాదలు తమకు వేస్తారు నేను రాజకీయ పరంగా నేను ప్రజా పోరాటం అవసరం అంతా న్యాయ పోరాటం అవసరం అంతా కాబట్టి నేను రాజకీయ పోరాటం గీసారు అంతే నేను మా సందీర్ ఉద్యమ పోరాటం కేవలం అవసరం అంతా కాబట్టి నేను వాసగలను అవసరం అంతా నేను బాధ్యత ఉంది షార్ట్ అండ్ స్వీట్ గా మీకు ఉంది వేహంతం బతలేదంటే బది విధంగా నేను నష్టం అవసరం అంతా నేను ఆశ్రమ స్కూల్ క్లాస్ ఉడితే మొత్తం ఊర టీచర్ అంటారు నేను న్యాయమైన విద్య బతే అంచర్మంత బతాలు కాబట్టి 6 లమ్డాలు తేడా పరిస్థితి నేను మా ఊరు యువతరం వాసి నేను విద్య అందించని మరటు ఆశించాలి అవసరం అంతా ఖచ్చితంగా పోరాటంకి ఇవ్వాలి అవసరం అంతా అదే విధంగా నేను సిబిఎస్ఈ సిలబస్ ముఖ్యంగా ధర్మశీల తెలుగుది వాడకంతో మీరు దొరికి అవసరం అంత కాబట్టి ఏదైతే సిబిఎస్ఈ సిలబస్ ఉంటేనే ఈ రోజు మా ఆదివాసులకు ఏదైతే సిబిఎస్ సిలబస్ చదువుకుంటే ఆదివాసులకు న్యాయం జరుగుతుంది ఎందుకంటే ఆ చదువులంతా కూడా కేంద్రీయ విద్యాలయంలో నవోదయ తరహా ఏకలవ్య స్కూల్లో మొత్తం లంబడి సోదరులే దోచుకుంటున్నారు కాబట్టి దీనిపైన కూడా మనం పోరాటం చేయవలసిన అవసరం ఉంది స్థానికంగా ఇక్కడే ఎక్కడో కాదు మన ప్రాంతంలోనే మన అధికారులను మనం నిలదీయాలి ఎందుకు నిలదీయాలి వాళ్ళు ఎస్టీ కాదు 1950లో వాళ్ళు లేరు కాబట్టి కేవలం 9 తెగలే ఉన్నాయి కాబట్టి వాళ్ళు అసలు ఎస్టీ సర్టిఫికేట్ ఇవ్వకూడదు ఎస్టీ సర్టిఫికేట్ ఎప్పుడైతే ఇవ్వకుండా ఆపుతామో ఆ రోజు 50% విజయం సాధించినట్టే అని చెప్పేసి ఈ సందర్భంగా తెలియజేస్తున్నా ఎందుకంటే నేను అధికారుల ముందర కూర్చుంటే నా కళ్ళలో కన్నీళ్ళు వచ్చినాయి ఎందుకు ఈ రోజు తమ్ముడు అప్పుడు చెప్పిండు ఎన్ఐటి ఐఐటి IIIT ఉన్నతమైన చదువులు ఎంబీబీఎస్ చదువులు ఈ చదువుల్లో ఎవరున్నారని అడుగుతున్నా మొత్తము లంబడి తెగ వాళ్ళే దోచుకుంటా ఉన్నాడు మొత్తం వాళ్ళకే వస్తున్నాయి నేను అనాలిసిస్ చేసిన ఎంబీబీఎస్ సీట్లు 521 ఉదాహరణ చెప్తా 521 సీట్లుంటే అక్కడ కేవలం ఆదివాసి 9 తెగలు చూసుకుంటే కేవలం 20-30 మంది కూడా లేరు ప్రతి ఒక్క లిస్ట్ లో ఒక్కొక్క పేరు నేను వెరిఫై చేసిన మొత్తం కూడా లంబడలే దోచుకుంటుంది కాబట్టి ఇలా ఉన్నతమైన చదువులంతా ఒకే తెగ దోచుకుంటుంది కాబట్టి వాళ్ళను ఎప్పుడైతే ఎస్టీ సర్టిఫికేట్ ఇవ్వకుండా ఆపగలుగుతామో నేను వేదికపై ఉన్న పెద్దలందరికీ జోడించి నమస్కరిస్తున్నాను ఎందుకంటే మీరందరూ ముందుకు రావాలి ఎస్టీ సర్టిఫికేట్ ఇవ్వకుండా చూడాల్సిన బాధ్యత మీ అందరిది అప్పుడే మనం విజయం సాధించినట్టు కాబట్టి ఖచ్చితంగా ఈ పనిలో ముందుంటారని చెప్పేసి ఆశిస్తూ నాకు ఇచ్చిన అవకాశాన్ని ముగిస్తూ ధన్యవాదాలు ఏకైక నినాదంతో మరి ఈ సభ ఏర్పాట్లు చేసినటువంటి నిర్వహణ కమిటీ సభ్యులకు అలాగే ఇంతమంది సభ్యులను ఈ సమావేశానికి తీసుకురావడంలో కష్టపడినటువంటి ప్రతి నాయకుని కూడా పేరు పేరున ధన్యవాదాలు నమస్కారాలు తెలియజేస్తూ ఈ ఏదైతే సభలో ఈ వేదికలో ఆశీస్సులైనటువంటి ప్రతి ఒక్క మేధావికి కూడా ప్రతి సంఘ నాయకుని కూడా ఆదివాసీ టీచర్ అసోసియేషన్ అండ్ రాజ్గోండ్ ఎంప్లాయీ రాష్ట్ర ప్రధాన కార్యదర్శి తరఫున ప్రత్యేకంగా నమస్కారాలు తెలియజేస్తున్నాను. సాధారణంగా
చాలా మంది వక్తలు మాట్లాడారు, కానీ అసలు లంబాడీలను ఎందుకు తొలగించాలనేదే కొన్ని పాయింట్లు మాత్రమే నేను చెప్తూ నేను నాకు ఇచ్చిన అవకాశాన్ని ముగిస్తున్నాను. సాధారణంగా లంబాడీస్లను ఎందుకు ఎస్టీ జాబితా నుంచి తొలగించాలనే దానిపైన ఒక్కసారి టూకిగా వెళ్తే జీవో నంబర్ 3 ఏదైతే ఉందో, జీవో నంబర్ 3లో ఆర్టికల్ 342లో నోటిఫైడ్ అయినటువంటి తెగలు ఏవైతే ఉన్నాయో వాటికి మాత్రమే ఏజెన్సీ పాలన ఇవ్వాలని క్లియర్ కట్ గా జీవో నంబర్ 3లో ఉంది. మరి ఆ జీవో నంబర్ 3లో ఉన్నటువంటి కులాలు ఏదైతే నోటిఫైడ్ కులాలు ఉన్నాయో 1950లో అప్పుడు ఈ లంబాడా కమ్యూనిటీ కానీ సుగాలి కమ్యూనిటీ కానీ గెజిట్ లో లేదు. మరి లేనప్పుడు మరి రాజ్యాంగ ఫలాలు వీళ్ళకి ఎట్లా వస్తాయనే దానిపైన మరి మన సంఘము ఏదైతే ఆదివాసీ సంక్షేమ పరిషత్ ఏదైతే ఉందో అది భారతదేశంలో ఉన్నటువంటి పార్లమెంట్ లో ఇన్ఫర్మేషన్ యాక్ట్ వేయడం జరిగింది. ఆర్టికల్ 342లో నోటిఫైడ్ అయినటువంటి తెగలు ఏవైతే ఉన్నాయో వాటి యొక్క జాబితా ఒక లిస్ట్ ఇవ్వండి అని దేశ పార్లమెంట్ లో 2005-6 సంవత్సరంలో వేస్తే ఆర్టికల్ 342లో లంబాడా కమ్యూనిటీ అనేది ఎస్టీ జాబితాలో ఎస్టీలో కలపలేదు, పార్లమెంట్ లో చర్చ జరగలేదు, అలాగే అసెంబ్లీలో కూడా ఎలాంటి నివేదికలు లేదు. కాబట్టి ఇక్కడ ఈ లంబాడీస్ ని మేము చేర్చుకోలేదని పార్లమెంట్ మనకి ఇచ్చినటువంటి కాగితం ఉంది. మరి ఇలా ఉన్నటువంటి సందర్భంలో ఇప్పుడు మనం ఏం చేయాలి? మరి నోటిఫైడ్ అయిన కానటువంటి తెగను మనం ఎస్టీలో ఉంచుదామా? ఉంచడానికి లేదు. మరి వాళ్ళని ఎస్టీ జాబితా నుంచి తొలగించాలంటే ఏకైక పరిష్కార మార్గం ఏంటిదంటే ఒకవైపు రాజకీయ పోరాటం, ఒకవైపు న్యాయ పోరాటం, ఒకవైపు ఉద్యమ పంతను మనం సరిగా నడిపిస్తే మనం మొట్టమొదటిసారిగా 2011 సంవత్సరంలో తెలంగాణ అప్పుడున్నటువంటి ఉమ్మడి ఆంధ్రప్రదేశ్ హైకోర్టులో మరి కేసు వేసి మరి ఈ లంబాడీస్ చట్టబద్ధంగా న్యాయబద్ధంగా అలాగే అసెంబ్లీలో కానీ లేకుంటే ఇంకా ఏ విధమైన కమిషన్ లో కూడా వీళ్ళు నోటిఫైడ్ చేయలేదు, వీళ్ళని ఎస్టీలో చేర్చమని ఎక్కడ కూడా నివేదిక లేదు. కాబట్టి వీళ్ళని 100% ఎస్టీ నుంచి తొలగించండి అని ఆదివాసీ సంక్షేమ పరిషత్ 2011లో వేసినటువంటి కేసు ఈ రోజుకు నిలకడగా ఉంది. ఇదే కేసు డిసెంబర్ 16 డేట్న చివరి జడ్జిమెంట్ వస్తుంది. చూడండి, ఒకసారి చూడండి. చివరి జడ్జిమెంట్ అంటే 2017లో నిన్ననే రీషెడ్యూల్ అంటే షెడ్యూల్ చివరి ఆర్గ్యుమెంట్ చేయండి అండి. హైకోర్టు రాష్ట్ర ప్రధాన కార్యదర్శి గారు గౌరవ రిజిస్ట్రార్ ద్వారా ఈ అటు లంబాడా తెగకు అలాగే గవర్నమెంట్ కు కూడా నోటీసులు పంపించి మరి మనం వచ్చే డిసెంబర్ 16 డేట్న మనం అందరం కూడా ఇక్కడ వచ్చినటువంటి వాళ్ళందరూ కూడా మొక్కండి. 100% మనం విజయం వైపు పోవడానికి అవకాశాలు ఉన్నాయి. మరి ఇంతటితో ఆగకుండా మన ఆధార్ సొసైటీ కానీ అలాగే తుడుంజబ్బ కానీ ఇంకా మిగతా అనుబంధ సంఘాలు ఏవైతే ఉన్నాయో అవి 2018లో సుప్రీంకోర్టులో వీళ్ళని ఎస్టీ జాబితా నుంచి తొలగించండి అని సుప్రీంకోర్టులో కూడా పిలువేసినటువంటి సందర్భాలు ఉన్నాయి. మరి ఇవన్నీ కూడా ఒకవైపు రాజకీయ పోరాటం, ఒకవైపు ఉద్యమ పంత, ఒకవైపు ఏమో లీగల్ గా మనం పోతున్న సందర్భంలో విజయం అనేది 100% మనకు వర్తిస్తుంది. కానీ మనమందరం కూడా ఏకతాటికి పైగా మనమందరం కూడా ఐకమత్యం అనే రాగంతో పనిచేస్తేనే 100% ఫలాలు మనకు వస్తాయని కూడా మీకు తెలియజేస్తున్నాను. అలా ఇంకో విషయం తెలియజేస్తున్నాను. ఒకవైపు మనం పోరాటం చేస్తూనే అది కేంద్రంలో ఏ ప్రభుత్వం ఉన్నా అలాగే రాష్ట్రంలో ఏ ప్రభుత్వం ఉన్నా కూడా ప్రభుత్వ ఫలాలను తీసుకుంటూ మనం హెల్త్ విషయంలో అయితే ఏంటిది, విద్యా విషయంలో అయితే ఇంకా అనేక విషయాల్లో మనం అభివృద్ధి వైపు మనం ప్రయాణం చేయవలసి ఉంటుంది. కాబట్టి మన ప్రజాప్రతినిధులు ఏవైతే ఉన్నారో వాళ్ళ దగ్గర కూడా మన డెవలప్మెంట్ విషయంలో కానీ అలాగే మన అక్షరాస్యత విషయంలో కానీ అలాగే ఉపాధి విషయంలో కానీ అలాగే స్కీమ్స్ విషయంలో కూడా మనం ఖచ్చితంగా వాళ్ళ దగ్గర నుంచి కూడా బడ్జెట్ తీసుకొని మనం అభివృద్ధి వైపు పోవడానికి ప్రయత్నం చేయాలి. అందులో భాగంగానే గతంలో మనం సీఎం దగ్గర చర్చలకు వెళ్లిన తర్వాత గౌరవ సీఎం గారు ఎవరికైతే అడవి హక్కు పత్రాలు ఉన్నాయో వాళ్ళకు 100% నేను సోలార్ పంపు సెట్లు ఇస్తానని హామీ ఇచ్చినటువంటి సందర్భం. మరి అలాంటి వాటిని కూడా సద్వినియోగం చేసుకొని మనం వ్యవసాయ రంగంలో కూడా ఆదివాసులు అభివృద్ధి వైపు ప్రయాణం చేస్తే 100% మనం ఆర్థికంగా మనం నిలగొద్దుకి మన సమాజాన్ని మనం ముందుకు నడిపించడంలో అలాగే ఎస్టీ జాబితా నుంచి లంబాడీలను తొలగించే దాంట్లో కూడా మనమందరం కూడా కంకణబద్దులు అవుతామని తెలియజేస్తూ మిగతా విషయాలు చాలా ఉన్నాయి. లంబాడీని తొలగించాలంటే ఒకటి మహారాష్ట్ర నుంచి వచ్చారు, రాజస్థాన్ నుంచి వచ్చారు, ఒడిశా నుంచి వచ్చారు, ఎట్లా వచ్చారనే దానిపైన మన సంక్షేమ పరిషత్ 2016-17లో వేలలో ఇన్ఫర్మేషన్ యాక్ట్ వేసి 101 మందిని ఎస్టీ జాబితా కాగితాల
ఆధారాలను సరిగా कार्यनिर्वाहक कमिटी वाले दयచేసి మీడియా వాళ్ళకు కూర్చునే జాగ చూడనే జరిగే పురంజన్ సర్వంతం మీడియా వాళ్ళకు దయచేసి కూర్చునేసి ఉంటూ మిగతా వాళ్ళు సందర్ కుర్చీ కాలికి మీడియా వాళ్ళకు వీళ్ళంసాటి సహకరించని పురంజన్ సర్వంతం నుంచి వచ్చారు కాబట్టి మీడియా వాళ్ళకు సర్టిఫికెట్ క్యాన్సిల్ చేయాలని 101 మంది లంబాడీసీ యొక్క క్యాస్ట్ సర్టిఫికెట్ ను రద్దు చేసినటువంటి పరిస్థితి మన దగ్గర ఉన్నది. అంటే ఒకవైపు మనం కాగితంలోనే ఫైట్ చేయాలి, ఒకవైపు నిరాశం చేయాలి, ఒకవైపు మనం విద్య వైపు కూడా ప్రయాణం చేస్తే 100% మనం సక్సెస్ అవుతామని కూడా తెలియజేస్తూ ఈ అవకాశం ఇచ్చినటువంటి పెద్దలందరికీ కూడా ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తూ ముగిస్తున్నాను. జై హింద్, జై ధన్యవాదాలు.